ఇది 2 ఎగ్స్ ఫ్రై చేసుకున్నామండి. కొద్దిగా ఆయిల్ వేసుకొని మిరియాల పొడి, జీరా పౌడర్ అండి. ఇది గుడ్ లైఫ్ వాళ్ళవి ఎక్కువ, వాళ్ళ ప్రొడక్ట్స్ ఎక్కువ వాడతాను నేను, బాగుంటుంది క్వాలిటీ. కొద్దిగా జీరా పౌడర్ వేసాను. ఇప్పుడు కొద్దిగా గరం మసాలా వేసుకున్నాము, కొద్దిగా వేసాను. ఇవి 2 ఎగ్స్ కండి. కొద్దిగా పసుపు, కారము లైట్గా, కొంచెం ధనియాల పొడి, ఉప్పు. ఇప్పుడు ఎగ్స్ని స్మాష్ చేసి వేసేస్తాము. ఎగ్స్ వేసుకున్న తర్వాత కొద్దిగా అట్లా ఫ్రై చేసి ఆఫ్ చేసేసి